ले लूं। जिंदगी सवारा दूं, एक नई बहार दूं, दुनिया ही बदल दूं, मन तो प्यारा सा चमत्कारा हूँ। मैं किसी का सपना हूँ जो अच्छा बन चुका हूँ सच। अब ये मेरा सपना है कि सबके सपने सच में करूँ। আমি একটা ভোটকা বিলাই, নবিতার সাথে থাকি। নবিতারে দইরা জিয়ানার শুনিও সারাদিন মারে। মায়ের খাইয়া নবিতা কাইন্দা আমার কাছে আসে, আইসা কয় ডোরিমন আমারে একটা গ্যাজেট দে। তোরে আমি একটাও দিমু না গ্যাজেট, কারণ তুই একটা বলদ, সারাদিন সুজুকা সুজুকা করস। আ আ আ আমি একটা ভোটকা বিলাই, ভোটকা বিলাই।